హాయ్ ఫ్రెండ్స్, నా వీడియో మీరు మొదటిసారిగా చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ టచ్ చేసి బెల్ ఆల్ నోటిఫికేషన్లో పెట్టుకోండి. ఫ్రెండ్స్, నేను ఈ వీడియోలో వెంకటగిరికి వెనుక వైపునున్న దట్టమైన అడవిలోని కోనమల్లేశ్వర స్వామి కోనను, అక్కడ ఉండే బ్యూటిఫుల్ వాటర్ ఫాల్ని చూపిస్తాను. వీడియో పూర్తిగా చూడండి. ఈ టైంలో కోనమల్లేశ్వర స్వామి కోనకు వెళ్ళే మార్గం ఎలా ఉంది, అసలు బైక్లో వెళ్ళొచ్చా లేదా అన్నది ఈ వీడియో పూర్తిగా చూస్తే మీకే తెలుస్తుంది. ఫ్రెండ్స్, కోనమల్లేశ్వర స్వామి కోనకు వెళ్ళటానికి వెంకటగిరి నుంచి పాలెంకోట మీదుగా వెళ్ళాలి. ఫ్రెండ్స్, ఇక్కడ నుంచి పాలెంకోట ఇంచుమించు 8 కిలోమీటర్లు ఉంటుంది. అక్కడ నుంచి దట్టమైన అడవి మార్గంలో దాదాపుగా 5-6 కిలోమీటర్లు మనం వెళ్ళాల్సి ఉంటుంది. ఫ్రెండ్స్, ఇక్కడ నుంచి మనం వెళ్ళే రూట్ మారుతుంది. ఇలా దట్టమైన అడవి మార్గంలో వెళ్ళాలి. రూట్ మొత్తం చుట్టూ భయంకరమైన అడవి, మొత్తం రూటు పెద్ద పెద్ద రాళ్లతో గులకరాలతో ఉంది. ట్రాక్టర్లో ఈ ప్రకృతి అందాన్ని చూస్తూ వెళ్తూ ఉంటే చాలా ఆనందంగా ఉంది. ఫ్రెండ్స్, నేను ఇక్కడికి రావడం ఇదే మొదటిసారి. చాలా బాగుంది. వర్షాకాలం వస్తే ఈ వాగును దాటాలంటే చాలా కష్టం. ఇలా 2 కొండల మధ్యలో ప్రయాణం చేయటం చాలా బాగుంది. వర్షాకాలంలో బైక్లో వెళ్ళటం చాలా కష్టం. అక్కడికి వెళ్ళాలంటే ఎండాకాలం బెస్ట్. ఇంకో గ్లాస్ డిస్పోజల్ అయిపోయింది. కుమార్ అన్న ఒక గ్లాస్ తో నీళ్ళ ఈ వాగులో చూడండి ఫ్రెండ్స్, నీళ్లు చాలా కూల్గా ఉన్నాయి. చేపలు కూడా విపరీతంగా ఉన్నాయి. మా వాళ్ళు ఈ వాగులో ఎలా ఎంజాయ్ చేస్తున్నారో చూడండి. వెంకటగిరి నుంచి మేము మొత్తం 20 మందిని ట్రాక్టర్లో బయలుదేరాం. ఫ్రెండ్స్, ఈ వాగుని చేరుకున్నాం అంటే కోన దగ్గరకు వచ్చేసినట్లే. ఇదే ఫ్రెండ్స్ కోనమల్లేశ్వర స్వామి కోన. ఇది శివాలయం ఫ్రెండ్స్. ఈ గుడిలో ఇక్కడికి వచ్చిన వాళ్ళు రాత్రిపూట పడుకోవటానికి వీలుగా ఉంది. మా మేడం పొంగళ్ళు తయారు చేస్తున్నారు స్వామివారికి పెట్టడానికి.
దాకా సౌండ్ వినపడుతుంది, వాటర్ సౌండ్. వాటర్ ఎంత అంటే మినరల్ వాటర్ కాదు, ఆక్వా వాటర్ కూడా కాదు, అంత ప్యూర్గా ఉంటాయి వాటర్. కాయలు ఆ కొండెక్కి ఈ కొండెక్కి దాన్ని అంతా చూస్తే ఒక్కడు కనిపెట్టకపోయాడు. ఎక్కడి నుంచి వచ్చింది, ఎక్కడి నుంచి వస్తున్నాయనేది ఊరికి అర్థం కాదు. చూడండి, ఇదేనండి వాటర్ ఫాల్, కోనమల్లేశ్వర కోన వాటర్ ఫాల్ అండి ఇదే. ఈ వాటర్ పడుతున్నాయి కదా, ఈ వాటర్ ఎక్కడి నుంచి వస్తున్నాయి అనేది ఇంతవరకు ఎవరికి తెలియదు. యాక్చువల్గా వర్షాకాలం వచ్చి చూసామంటే మనం వాటర్ ఫ్లో అనేది ఆ బండ మీద కాకుండా డైరెక్ట్గా ఈ కోనేరుకి వచ్చి పడుతుంది. అంత స్పీడ్గా వస్తాయి, అంత హెవీగా వాటర్ వస్తాయి పైనుంచి. ఇక్కడ స్నానం చేసి స్వామివారికి పూజ చేసుకుంటే కోరుకున్నవన్నీ నెరవేరుతాయని అందరూ అంటుంటారు. ఫ్రెండ్స్, ముఖ్యంగా ఇక్కడ కోతులు చాలా ఉన్నాయి. ఎవరైనా ఇక్కడికి వచ్చేవాళ్ళు కోతులకు అరటిపండ్లు కావచ్చు, తినడానికి ఏమైనా తీసుకొస్తే చాలా మంచిది ఫ్రెండ్స్. ఈ కొండ హైట్ 60 అడుగులు ఎత్తు ఉంటుంది. ఇక్కడ ఏమీ లేదు ఫ్రెండ్స్, వెనకాల కొండ దాటితే కడప జిల్లా వచ్చేస్తుంది ఫ్రెండ్స్. ఎక్కేటప్పుడు చాలా అలసట వచ్చింది, కిందికి దిగేటప్పుడు చాలా తొందరగా వచ్చేసాం ఫ్రెండ్స్. ఇక్కడికి రావాలంటే ట్రాక్టర్లో రావటమే చాలా బెటర్, ఒంటరిగా మాత్రం రాకండి. ఎందుకంటే మాకు అక్కడక్కడ అడవి పందులు అలాంటివన్నీ చాలా ఎక్కువగా కనిపించాయి. బైక్లో మాత్రం రావద్దు ఫ్రెండ్స్. రూట్ అంతా ముళ్ళు గులకరాలతో ఉంది ఫ్రెండ్స్. ఈ వీడియో కానీ మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.